ހަލޯ. ހަސަން ކޮބާތަ ގަންނަން ބުނި އެއްޗެހި؟ އާ، މިހާރު މި ވަންނަނީ ހަމަ ފިހާރައަށް. ކާއްޓެއް ވެސް ގެނެސްދެއްޗޭ އިނގޭ. މިގޭ ހުރީ ހުސް ފުރޮޅި. އާ، އާ. ކޮބާތަ ކާއްޓެ؟ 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 އޭ. އަހާ، ހަސަނާ؟ ހާ، އޭ ކޮބާ ކިހިނެއް؟ ރަނގަޅޭ، ކޯޗެއް ތި ހޯދަނީ؟ މި ކާއްޓެއް ހޯދާލަން ވެގެން މިއުޅެނީ މިތާ ތެރެއިން. މިޒަމާނު ކީއްކުރާ ކާއްޓެއް؟ އާދެބޭ ނިކަން. މީގެން ދެބަލަ. އަގުވެސް ހެޔޮވާނެ، ވަގުތުވެސް ސަލާމަތްވާނެ، އަންހެނުން މާ އުފާވެސް ވާނެ. އައިޝާ؟ އޮއި. އަންނާނެ އިނގޭ އަލްކޮ ގުޅައިގެން. ރަސަކޫ ކާށިކިރު. Exclusive distributor and new store.